హెచ్సిఏ అపెక్స్ కౌన్సిల్ పై మరోసారి విరుచుకుపడ్డారు అజరుద్దీన్. వాళ్లు ఎలాంటి నోటీసులు ఇచ్చినా చెల్లబోవన్నారు. హెచ్సిఏ తాత్కాలిక ప్రెసిడెంట్ గా జాన్ మనోజ్ నియామకం చెల్లదన్నారు అజర్. ఈ విషయంలో ఏదైనా కోర్టుకు వెళ్లి తేల్చుకోవాల్సిందేనన్నారు. అపెక్స్ కౌన్సిల్ అని చెప్పుకుంటున్న ఆ ఐదుగురే అసలు దొంగలని ఆరోపించారు అజరుద్దీన్. కేసుల్లో ఇరుక్కుని కోర్టుల చుట్టూ తిరుగుతున్నారన్నారు. వాళ్లపై ఏసీబీ కేసులు కూడా ఉన్నాయన్న అజర్ కావాలనే తనపై కుట్రలు చేస్తున్నారని మండిపడ్డారు. హెచ్సిఏలో రాజకీయ పార్టీల జోక్యం లేదని స్పష్టం చేశారు అజరుద్దీన్. హెచ్సిఏ వివాదంపై అజరుద్దీన్ తో మా ప్రతినిధి రవి ఫేస్ టు ఫేస్. హైదరాబాద్ క్రికెట్ అసోసియేషన్ లో వివాదం ముదురుతోంది. అపెక్స్ కౌన్సిల్ కూడా రోజు కోర్టు ట్విస్ట్ ఇస్తుంది. ఇప్పటికే హెచ్సిఏ ప్రెసిడెంట్ గా ఉన్నటువంటి అజరుద్దీన్ కి నోటీసులు ఇచ్చారు. ఆ తర్వాత కూడా ప్రజెంట్ వైస్ ప్రెసిడెంట్ గా ఉన్నటువంటి జాన్ మనోజ్ ను తాత్కాలిక ప్రెసిడెంట్ గా నియమిస్తూ ఒక ప్రకటన కూడా రిలీజ్ చేసింది. మరి అంశంపై అజర్ ఏమంటారో తెలుసుకుందాం. సార్, ఇప్పుడు ప్రెసిడెంట్ ఎవరు సార్ హైదరాబాద్ క్రికెట్ అసోసియేషన్? మీరేమో నేనే ప్రెసిడెంట్ అని మీరు చెప్తున్నారు. అపెక్స్ కౌన్సిల్ అకార్డింగ్ టు దిస్ థింగ్ ఐ యామ్ ఎలెక్టెడ్ ప్రెసిడెంట్. ఐ యామ్ ఆల్వేస్ ప్రెసిడెంట్. ఐ యామ్ ఎలెక్టెడ్ ప్రెసిడెంట్ యాజ్ ఎ టెస్ట్ క్రికెటర్. आई डोंट नो ओन एनी मेंबर्स. मैं कोई क्लब में मेंबर नहीं हूँ. मैं कोई मेंबर में ना मेरा कोई एसोसिएशन में क्लब है. तो मैं कोर्ट का सुप्रीम कोर्ट का ऑर्डर है कि जब तक जब टेस्ट प्लेयर्स को आप रिकॉग्नाइज करना उनको ना, तो मैं एज ए टेस्ट प्लेयर इलेक्शन लड़ा हूँ तो कोई भी मुझे हटा नहीं सकते. वो लोग उन लोग के एक दिमाग में ये है कि हम लोग जो भी इंटरिम प्रेजेंट कर लेंगे, हम जो चाहे वो कर लेंगे. तो वो होता नहीं ना, क्योंकि देखिए चार पांच जने मिलकर गलत काम तो नहीं कर सकते ना. एपेक्स काउंसिल का जो है उसमें प्रेसिडेंट के कंकरेंस से कुछ हो ही नहीं सकता. प्रेसिडेंट जब बोलेंगे ही तो ही मीटिंग हो सकती है. जब प्रेसिडेंट से आप परमिशन, मैंने कहा मना, मैंने तो कुछ लेटर लिखा नहीं ना कि मैं नहीं हूँ, आप नहीं आ रहा, आप प्रेसिडेंट आप मीटिंग कर सकते हो. तो वो नहीं कर सकते. और वो सस्पेंड तो कर ही नहीं सकते. वो लोग कोई हो ही नहीं सकते. वो चार पाँच जने मिलकर खुद कोर्ट के फेस ऑर्डर्स फेस कर रहे हैं. खुद अब सस्पेंशन के लिए रेडी है ऑलरेडी. अपना जो ACB में लड़ रहे हैं, ACB है तो ऑलरेडी कोर्ट उनका भी ACB के चार्जेस है. वही खुद सस्पेंशन में बैठे हुए हैं. तो मुझे क्या सस्पेंशन ऑर्डर देते हम लोग? वो होना चाहिए, थोड़ा मॉरल ग्राउंड में रिजाइन करना चाहिए. इतना ओवर हो गया है. तो पूरे क्लब मेंबर्स जितने भी इनसे तंग आ चुके हैं, वो इनके जो मल्टीपल क्लब्स वाले वही इनके सपोर्ट में, और कोई दूसरा कोई भी सपोर्ट में नहीं है. वो भी मल्टीपल क्लब्स जो है अभी जो रूल्स के मुताबिक अब रूल्स है वो रूल्स को फॉलो करना पड़ता. अभी आपका न्याय तो है, अब जो रूल्स आ रहे हैं तो रूल्स को फॉलो करना पड़ता. उसमें कुछ भी नहीं कर सकते. ये जो लॉ ऑफ द लैंड है, ये मैंने रूल नहीं बनाए, सुप्रीम कोर्ट ने रूल बनाया है. सुप्रीम कोर्ट ने बनाया कि मल्टीपल क्लब नहीं रख सकते. तो रूल है. तो अब जो भी रूल अगर उनके नहीं है मल्टी क्लब का, तो उनको कुछ नहीं होता. अगर है तो फिर वो रूल फेस करना पड़ता. तो देखिए फेस तो करना पड़ता जो भी है, क्योंकि ये जो गलत काम करने से इससे कोई फायदा ही नहीं है. उनका कोई फायदा होने वाला नहीं है. आगे चल के नुकसान ही है. एसोसिएशन का नाम खराब हो रहा है और जाके बोर्ड का भी नाम खराब हो रहा है. क्योंकि डायरेक्टली जो ये काम कर रहे हैं, ये बोर्ड को पूरा पता है. पूरे प्रेसिडेंट से लेकर सेक्रेटरी लेके जितने बोर्ड मेंबर्स है उनको पूरा पता है. और उनको मालूम भी है कि ये लोग क्या कर चुके हैं इससे पहले भी. तो वो फिर बोर्ड जब एक्शन लेगा तो फिर पता चलेगा. సార్, అపెక్స్ కౌన్సిల్ ఇప్పటికే మీకు నోటీసులు ఇచ్చింది. ఆ తర్వాత వాటిని ఇల్లీగల్ నోటీసులు అని మీరు చెప్పారు. మళ్ళీ అపెక్స్ కౌన్సిల్ ఇంత ఇది జరుగుతున్నటువంటి టైంలోనే మళ్ళీ జాన్ మనోజ్ ను ప్రెసిడెంట్ అని చెప్తారు. తీసుకున్న డిసిషన్స్ పై మీరు ఎవ్రీథింగ్ ఇస్ రాంగ్. దేఖ్ ఇంటరిమ్ ప్రెసిడెంట్ ఆజ్ తక్ హువా హై నా, కభీ భీ ఇంటరిమ్ ప్రెసిడెంట్ హువా హై నా. కహాన్ పే లిఖా హువా హై రూల్ మే ఇంటరిమ్ ప్రెసిడెంట్ హోనా బోల్ కే, కహీన్ భీ ప్రెసిడెంట్ నహీ హై. ఇంటరిమ్ మేరే జబ్ తక్ ప్రెసిడెంట్ లిఖ్ కే నహీ దే కుచ్ నహీ కరే కే మే అటెండ్ నహీ కర్ సక్తా హూ నహీ హోనా, తో జబ్ తక్ కోయీ భీ కుచ్ కర్ నహీ సక్తా. ఔర్ కిసీ ముజే ఔర్ కోయీ భీ ముజే హటా భీ నహీ సక్తా. మే क्योंकि ये लोग जो गलत काम कर रहे हैं, बस गलत काम का तो नतीजा गलत ही होगा. आपको तो पता है సార్, ఇప్పుడు కరోనా పాండమిక్ నుంచి బయటపడుతున్నాం, క్రికెట్ డెవలప్మెంట్ అయ్యే టైం వచ్చింది, మ్యాచెస్ వస్తూ ఉన్నాయి, ఈ టైంలో ఇట్లాంటివన్నీ డిస్టర్బెన్స్ కదా సార్? డిస్టర్బెన్స్ లేదు, మంచి ఆర్గనైజ్ చేస్తా. మంచి ఐఎమ్ గివింగ్ ఛాన్స్ టు ఆల్ 216 క్లబ్స్ కు మే ఛాన్స్ దే రూ T20 ఖేలో బోల్ కే. తో అభి మ్యాచ్ జో బోర్డ్ కా జో మ్యాచ్ హోగా, పహలే వన్ డే హోగా ఔర్ T20 హోగా. తో హమ్కో T20 పహలే ఖేల్నా కరనా. తో లీగ్ మ్యాచ్ స్టార్ట్ కర్కే ఫిర్ ఫాయిదా హీ నహీ, క్యూంకి లీగ్ మ్యాచ్ జబ్ భీ స్టార్ట్ హోంగే, జబ్ భీ రంజీ ట్రోఫీ మ్యాచ్ ఆయేగా, జబ్ భీ 3-4 డే మ్యాచెస్ కరేంగే, తో అభి తో లీగ్ మ్యాచ్ స్టార్ట్ కర్నే కా ఫాయిదా హీ నహీ. క్యూంకి T20 టోర్నమెంట్ అచ్చా హై, పూరే 216 క్లబ్ యే పహలీ బార్ SSC కి హిస్టరీ మే కే పహలే పూరే 216 క్లబ్ T20 మ్యాచెస్ ఖేలేంగే. సార్, ప్రెసిడెంట్ హోదాలో అజార్ ఎలాంటి నిర్ణయం అయినా తీసుకోవచ్చు, మరి ఇప్పుడు అజార్ ఏం చేయబోతున్నారు సార్ ఈ లీగల్ జో హై లీగల్ ఈ జో కోర్ట్స్ హై వో దేఖ్ రహే. तो उनका जो ఒంబుడ్స్మెన్ का जो ऑलरेडी ఒంబుడ్స్మెన్ దే ఆర్ ఆల్సో దే ఆర్ ఫేసింగ్ ఇన్క్వైరీ. ఐ యామ్ నాట్ ఫేసింగ్ ఎనీ ఇన్క్వైరీ ఫ్రమ్ ఎనీ ఒంబుడ్స్మెన్. దే ఆర్ ఫేసింగ్ ఇన్క్వైరీ బై ద ఒంబుడ్స్మెన్. సో దే షుడ్ రిజైన్ ఆన్ మారల్ గ్రౌండ్స్. దే ఆర్ మేకింగ్ మిస్టేక్స్. ఐ యామ్ నాట్ మేకింగ్ ఎనీ మిస్టేక్. దే ఆర్ ప్రెషరైజింగ్ పీపుల్. దే ఆర్ ప్రెషరైజింగ్ పీపుల్ ఇన్ ద ఆఫీస్ టు సైన్ చెక్స్ అండ్ ఆల్ విచ్ డజంట్ హ్యాపెన్. విదౌట్ మై సిగ్నేచర్ నథింగ్ కెన్ హ్యాపెన్.
ఇప్పుడు బాడీని రద్దు చేయడం కానీ లేకపోతే ముందుగానే ఎలక్షన్స్ పోవడం కానీ అట్లా ఏమైనా ఉంటుందా? అభితో ఎలక్షన్ నేను అభితో నెక్స్ట్ ఇయర్ ఎలక్షన్ అభితో ఎలక్షన్ కుచ్చు అగర్ అన్లెస్ దే ఆర్ థ్రోన్ అవుట్ బై ద కోర్ట్ దెన్ దేర్ విల్ బి ఎలక్షన్. సార్ కొంతమంది పొలిటీషియన్స్ ఇందులో ఇన్వాల్వ్ అవుతున్నారు అని ఉంది నిజమేనా సార్? ఐఎమ్ నాట్ అవేర్ ఆఫ్ దట్. మొత్తంగా అటు అపెక్స్ కౌన్సిల్ తీసుకున్నటువంటి డిసిజన్స్ కానీ ఇంతవరకు ఇచ్చినటువంటి నోటీసులు కూడా ఇల్లీగల్ నోటీసులు అని చెప్తున్నారు. కేవలం 5 మంది ఒక వర్గానికి చెందినటువంటి వాళ్ళంతా కలిసి నాపై కుట్ర చేస్తున్నారు. వాళ్ళు ఇచ్చినటువంటి నోటీసులు చెల్లవు. ఈరోజు జాన్ మనోజ్ను ప్రెసిడెంట్గా నియామకం కూడా చెల్లదు అని చెప్తున్నారు ఆజార్. వాళ్ళు ఏమున్నా కూడా కోర్టులో తేల్చుకోవాలని కరాఖండిగా చెప్తున్నారు. సో ప్రస్తుతం హైదరాబాద్ క్రికెట్ అసోసియేషన్కు పూర్తి స్థాయి ప్రెసిడెంట్ను నేనే, ఇకపైన ఇప్పుడు జరగబోయే నిర్ణయాలన్నింటినీ కూడా ప్రెసిడెంట్ హోదాలో తానే తీసుకుంటాను అని చెప్తున్నారు ఆజార్. కెమెరామ్యాన్ జిల్లా రవికుమార్ ఎన్టీవీ జిమ్ఖానా గ్రౌండ్ నుంచి.